농막, 체류형 쉼터, 펜션 등 작은 공간에 탁월한 연료절감형 벽난로, 인트로제즈를 소개합니다. 인트로제즈 벽난로는 작은 체구와 단순한 구성에도 불구하고 난로 공작소 라인업 중 최고의 가성비를 자랑합니다. 크기는 컴팩트하지만 내부가 내화물로 꽉 차 있어 고온 연소가 가능하며 추결성도 탁월합니다. 장작 보관함이 난로와 하나인 듯 커 보이는 효과도 있습니다. 화실의 크기가 작아 30cm 이하의 장작을 써야 하지만 작은 화실과 내화물이 화실 온도를 빨리 올려주므로 고온, 가스와 연소에 최적인 난로가 되는 것입니다. 다시 말씀드리면 적은 연료로 오랜 시간 고효율 난방을 가능케 합니다. 최대 출력은 무려 8kW고요. 20평까지 쓸 수 있지만 10평 안팎의 농막이나 체류형 쉼터의 최적인 난로입니다. 난방기구는 최대 출력 대비 50%에서 70%를 적정치로 봅니다. 나무를 6kg 넣고 6시간까지 연속 난방하므로 매우 경제적인 난로라 하겠습니다. 이때 난로 표면의 온도는 200도에서 300도 사이입니다. 어떤 난로 판매자들이 개념 없이 버닝타임을 24시간 운운하는 것은 난로 제작자인 제가 다 부끄러운 현실입니다. 난로 공작소는 성능을 과장하지 않습니다. 지금의 현실은 수입 난로를 비롯해 저마다의 특징을 열거하며 판매의 열을 올려 난로의 춘추 전국시대라 하겠습니다. 난로 공작소가 보기에는 따라하기 힘든 좋은 난로도 있고 난로라 이름하기에 부끄러운 깡통도 있습니다. 심지어 단점을 장점으로 광고하니 더욱 놀랍습니다. 난로 공작소가 세계 최고의 난로를 만드는 것은 아닙니다. 다만 대한민국 1등 난로의 자존심으로 잘 만들겠습니다.